మనం ప్రీవియస్ సెషన్లో మ్యాటర్ అంటే ఏంటి అనేది తెలుసుకున్నాం. ఎటువంటి సబ్స్టెన్సెస్ని మ్యాటర్ అని పిలుస్తాము, అంటే మ్యాటర్ అని అనాలి అంటే దానికి గల కండిషన్స్ ఏంటి అనే విషయాన్ని క్లియర్గా డిస్కస్ చేసాం లాస్ట్ టైం. సో ఈ సెషన్లో మనం ఏం చేస్తామంటే ఈ మ్యాటర్ ఎలా తయారైంది, ఏ ఏ సబ్స్టెన్స్ కలిస్తే ఈ మ్యాటర్ తయారైంది, ఎందుకు ఈ క్వశ్చన్ వస్తుంది అని అంటే మనం చూసినట్టయితే మనం తీసుకున్న ఎగ్జాంపుల్స్, ఫర్ ఎగ్జాంపుల్ వాటర్ తీసుకున్నాము, ఒక రాయి తీసుకున్నాము, గాలి తీసుకున్నాము. ఈ మూడింటిని మ్యాటర్ అని పిలుస్తున్నాము. కానీ మనం చూసినట్లయితే మూడు చాలా డిఫరెంట్గా ఉన్నాయి కదా, బట్ స్టిల్ వీఆర్ కాలింగ్ ఇట్ యాజ్ మ్యాటర్. వాట్ ఈజ్ మేకింగ్ దెమ్ డిఫరెంట్ అన్న విషయాన్ని మనం తెలుసుకుందాం ఈరోజు. ఓకేనా? సో ఈ మ్యాటర్ అనేది ఎలా తయారైంది, సో మ్యాటర్ ఎలా తయారైంది అనే విషయం మీద ఎన్నో ఎక్స్ప్లెనేషన్స్ ఉన్నాయి. సో ఎక్స్ప్లెనేషన్స్లో టూ ఇంపార్టెంట్ థింగ్ ఏంటంటే, ఒక ఎక్స్ప్లెనేషన్ ఏం చెప్తుందంటే ఈ మ్యాటర్ అనేది కంటిన్యూస్ సబ్స్టెన్స్ అని చెప్తుంది. కంటిన్యూస్ సబ్స్టెన్స్ అంటే ఏంటంటే, మనం ఒక వుడ్ తీసుకున్నాం అనుకోండి, ఒక వుడ్ తీసుకున్నప్పుడు అది కంటిన్యూస్గా ఉంటుంది కదా. ఒక బ్లాక్ ఆఫ్ వుడ్ ఎలా అయితే ఒక బ్లాక్ ఆఫ్ వుడ్ ఇట్లా కంటిన్యూస్గా ఉంటుందో, మ్యాటర్ కూడా ఇలా కంటిన్యూస్గానే ఉంటుంది. ఒకవేళ మనం వుడ్ బ్రేక్ చేస్తే ఏమవుతుంది, అది 2 పీసెస్గా అవుతుంది. అలా అని మ్యాటర్ కూడా 2 పీసెస్గా అవుతుంది అనే ఒక ఎక్స్ప్లెనేషన్ ఉంది. సో ఇది కరెక్టా? లేదంటే ఇంకో ఎక్స్ప్లెనేషన్ ఏం చెప్తున్నారంటే, ఈ మ్యాటర్ అనేది ఏంటంటే ఒక పార్టికల్ కలిసి ఒక పెద్దదిగా ఒక పర్టికులర్ మ్యాటర్గా తయారవుతుంది అనే ఒక ఎక్స్ప్లెనేషన్ కూడా ఉంది. కానీ ఈ రెండింటిని ఏది కరెక్ట్ అనేది మనం ఇప్పుడు తెలుసుకుందాం. ఓకే, ఒక చిన్న అబ్జర్వేషన్ ద్వారా తెలుసుకుందాం ఏది కరెక్ట్ అనేది. ఓకే, మనం ఏం చేస్తామంటే ఒక బీకర్ తీసుకుందాం. సో ఈ బీకర్లో ఏం చేస్తున్నానంటే నేను 100 ml వాటర్ తీసుకుంటున్నా. ఎంత తీసుకుంటున్నా? 100 ml ఆఫ్ వాటర్. తర్వాత షుగర్ తీసుకుంటాను. సో షుగర్ అనేది క్రిస్టల్ ఫామ్లో ఉంటుంది, అవునా కదా? సో ఈ షుగర్ని, ఒక స్పూన్ ఆఫ్ షుగర్ని నేను దీంట్లోకి యాడ్ చేస్తాను. సో ఒక స్పూన్ ఆఫ్ షుగర్ని దీంట్లోకి యాడ్ చేసినప్పుడు ఏం జరుగుతుంది? ఇట్ విల్ స్టార్ట్ టు డిజాల్వ్. ఒక గ్లాస్ రాడ్ తీసుకుంటాను, నేను దాన్ని బాగా స్టిర్ చేస్తాను. సో స్టిర్ చేసినప్పుడు ఏమవుతుందంటే అది డిజాల్వ్ అయ్యి తర్వాత మనకి షుగర్ కనిపిస్తుందా అండి? కనిపించదు. ఒక్కసారి డిజాల్వ్ అయిన షుగర్ ఇక్కడ మనకు అసలు కనిపించదు, అవునా కదా? పోనీ కనిపించలేదు కదా, పోనీ ఆ షుగర్ ఏమన్నా కింద ఉందా అని చూస్తే కింద కూడా మనకు కనిపించదు. ఎప్పుడన్నా మనము లెమన్ జ్యూస్ తయారు చేసేటప్పుడు చూడండి, వాటర్లో షుగర్ మిక్స్ చేసి చూడండి, యూ కీప్ ఆన్ బీ యాడింగ్ షుగర్. మీరు అది స్లోగా షుగర్ యాడ్ చేస్తూ స్టిర్ చేస్తారు. సో ఈ షుగర్ ఏమో దాంట్లో డిజాల్వ్ అవుతూనే ఉంటుంది. మీరు చూసినట్లయితే ఈ 100 ml ఇక్కడ ఎంతైతే ఉంటుందో ఇక్కడ కూడా సేమ్ 100 ml ఉంటుంది షుగర్ డిజాల్వ్ చేసిన తర్వాత కూడా. సో షుగర్కి ఏమైనట్లు మరి? ఇక్కడ 100 ml కదా తీసుకున్నాను నేను వాటర్ని, మళ్ళీ ఇక్కడ కూడా 100 ml వాటరే ఉంది. ఈ షుగర్కి ఏమైనట్లు మరి? ఎక్కడికి వెళ్ళిపోయింది అనేది నా క్వశ్చన్. సో ద ఓన్లీ పాసిబిలిటీ దాన్ని ఎక్స్ప్లెయిన్ చెయ్యాలి అని అంటే మనం ఖచ్చితంగా మ్యాటర్కి పార్టికల్ నేచర్ అనేది ఉంది అని ఒప్పుకొని తీరాల్సిందే. సో ఎందుకు అనేది నేను చూపిస్తాను ఇప్పుడు. మనం ఈ బీకర్ ఆఫ్ వాటర్ని తీసుకున్నట్లయితే దీంట్లో వాటర్కి ఏంటంటే వాటర్ పార్టికల్కి మధ్య ఏంటంటే స్పేసెస్ ఉంటాయన్నమాట. ఓకే, ఈ స్పేసెస్ ఉన్నదాని వల్ల ఏం జరుగుతుందంటే ఈ షుగర్ ఏదైతే దీంట్లోకి యాడ్ చేస్తున్నానో ఈ షుగరు ఈ స్పేసెస్ ఉంటాయి కదా, పార్టికల్కి మధ్య ఉన్న స్పేసెస్, దాంట్లోకి పోయి అక్యుములేట్ అయిపోతుంది. సో అక్కడికి అక్యుములేట్ అయినప్పుడు ఏం జరుగుతుందంటే అది నాకు కనిపించదు. అందువల్ల నాకు ఏం జరుగుతుందంటే ఈ వాటర్ లెవెల్ కూడా పెరగట్లేదు. అర్థమైందా? ఒకవేళ నేను కంటిన్యూస్ మ్యాటర్ అనేది ఆ కాన్సెప్ట్ ద్వారా ఎక్స్ప్లెయిన్ చేయాలంటే, మ్యాటర్ ఆల్రెడీ కంటిన్యూస్ ఉన్నప్పుడు ఇక్కడ అసలు పార్టికల్ అనేది ఉండదు, ఈ హోల్ థింగ్ వాటర్ ఉంటుంది. ఒకవేళ నేను షుగర్ యాడ్ చేసినా కూడా అది కొంత స్పేస్ ఆక్యుపై చేయాలి, మిగతా వాల్యూమ్ ఆఫ్ వాటర్ని అది డిస్ప్లేస్ చేయాలి, అంటే కొంత పైకన్నా రావాలి అది కదా, అంటే లెవెల్ అనేది పెరగాలి. కానీ
పెరగట్లేదు. అంటే దట్ సేస్ దట్ మ్యాటర్ ఈజ్ నాట్ ఏ కంటిన్యూస్ ఎంటిటీ, మ్యాటర్ ఈజ్ నాట్ ఏ కంటిన్యూస్ సబ్స్టెన్స్. అది క్లియర్గా తెలుస్తుంది. సో ద ఓన్లీ వే టు ఎక్స్ప్లెయిన్ దిస్ పర్టికులర్ కాన్సెప్ట్ ఇస్ మ్యాటర్ ఈజ్ మేడప్ ఆఫ్ పార్టికల్స్ ఆఫ్ మ్యాటర్. అంతే. అంటే దాని అర్థం ఏంటంటే షుగర్ ఈజ్ మేడప్ ఆఫ్ షుగర్ పార్టికల్స్, వాటర్ ఈజ్ మేడప్ ఆఫ్ వాటర్ పార్టికల్స్. అండ్ సిమిలర్గా గోల్డ్ తీసుకున్నాను అనుకోండి, గోల్డ్ ఈజ్ మేడప్ ఆఫ్ గోల్డ్ పార్టికల్స్ అన్నమాట. అంటే ప్రతి సబ్స్టెన్సెస్కి దాని యొక్క పర్టికులర్ పార్టికల్స్ అనేవి ఉంటాయి అన్నమాట. సో మ్యాటర్స్ మనం చాలా డిఫరెంట్ సబ్స్టెన్సెస్ చూసాం. సో ప్రతి సబ్స్టెన్స్ ఈజ్ మేడప్ ఆఫ్ ఇట్స్ ఓన్ పార్టికల్స్ అన్నమాట. అర్థమైందా? సో నౌ ఇప్పుడు మనం పార్టికల్స్ గురించి తెలుసుకున్నాం కదా, ఈ పార్టికల్స్ ఎంత చిన్నవిగా ఉంటాయి అనేది క్వశ్చన్. సో ఈ అబ్జర్వేషన్ ద్వారా మనం కన్క్లూడ్ చేయొచ్చు. ఒకవేళ అవి కానీ పెద్దవిగా ఉండింటే ఈ క్రిస్టల్ ఏదైతే దీంట్లో డిజాల్వ్ అయిందో మనకు అది కనిపించకుండా పోయింది. సో కనిపించకుండా పోయింది అని అంటే ఆ క్రిస్టల్కి ఏమైంది, అది మొత్తం దాంట్లో డిజాల్వ్ అయ్యి చిన్న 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 పార్టికల్స్గా తయారైపోయింది. ఈ చిన్న పార్టికల్స్గా తయారైందంటే మనకు అవి కనిపించాలి కదా, కనిపించట్లేదు అంటే దే ఆర్ నాట్ విజిబుల్ టు ద నేకెడ్ ఐ. యు అండర్స్టాండ్ హౌ స్మాల్ ది సబ్స్టెన్సెస్ ఆర్. దీన్ని ఇంకొక అబ్జర్వేషన్ ద్వారా, ఇంకొక ఎక్స్పెరిమెంట్ ద్వారా మనం కన్క్లూడ్ చేస్తాం. సో ఎట్లా కన్క్లూడ్ చేస్తామంటే, మీరు పొటాషియం పర్మాంగనేట్ అనే సబ్స్టెన్స్ పేరు విన్నారా ఎప్పుడైనా? సో ఆ సబ్స్టెన్స్ ఏంటంటే అది పింక్ కలర్లో ఉంటుంది అనమాట. ఎట్లుంటుంది కలర్? అది పింక్ కలర్లో ఉంటుంది. ఈ పింక్ కలర్ సబ్స్టెన్స్ ఏంటంటే ఇట్ ఈస్ ఆల్సో ఇన్ ద ఫార్మ్ ఆఫ్ క్రిస్టల్స్ అనమాట. ఇట్ ఈస్ ఆల్సో ఇన్ ద ఫార్మ్ ఆఫ్ క్రిస్టల్స్, జస్ట్ లైక్ యువర్ షుగర్. షుగర్ ఎలా అయితే క్రిస్టల్స్ లాగా ఉంటుంది, ఇది కూడా క్రిస్టలిన్ ఫామ్లో ఉంటుంది, అంటే క్రిస్టల్స్ లాగా ఉంటాయి. నేనేం చేస్తానంటే ఈ పొటాషియం పర్మాంగనేట్, ఏది పొటాషియం పర్మాంగనేట్ని ఎక్కువ తీసుకోను, ఒక మూడు క్రిస్టల్స్ తీసుకుంటా. ఈ 3 క్రిస్టల్స్ని తీసుకొని నేను ఏం చేస్తానంటే ఒక బీకర్లో 100 ml వాటర్ తీసుకొని ఈ 3 క్రిస్టల్స్ని దీని 100 ml వాటర్లోకి వేస్తాను. ఏదైనా గెస్ చేయగలరా ఏం జరుగుతుంది? ఈ వాటర్ అంతా పక్కా పింక్ అయిపోతుంది, అవునా? నేను ఆల్రెడీ చెప్పాను, ఇది పింక్ కలర్లో ఉంటుంది, ఇది క్రిస్టల్స్ లాగా ఉంటుంది, జస్ట్ లైక్ షుగర్ ఎట్లయితే వాటర్లో డిజాల్వ్ అవుతుందో ఇది కూడా వాటర్లో డిజాల్వ్ అవుతుంది అని చెప్పాను. సో దీని పింక్ కలర్ దీనికి వచ్చేసింది. అది ఎలా పాసిబుల్? దీనికి పింక్ ఎలా వచ్చింది? వాటర్కి పింక్ కలర్ రాలేదు. ఈ పార్టికల్స్ ఏవైతే ఉన్నాయో ఇవన్నీ పోయి ఈ వాయిడ్స్ ఉంటాయి కదా, ఇక్కడ మనం చూసాం కదా స్పేసెస్, ఆ స్పేసెస్లో డిస్ట్రిబ్యూట్ అయిపోయినాయి. అందువల్ల ఏం జరిగిందంటే ఈ పార్టికల్స్కి ఉండే పింక్ అంతా కూడా వాటర్ పింక్గా అయిపోయినట్లుగా మనకు కనిపిస్తుంది. అందుకు ఇదంతా పింక్గా మారిపోయింది. యు అండర్స్టాండ్? అంటే ఒక సబ్స్టెన్స్ మొత్తాన్ని పింక్గా మార్చింది అంటే ఎన్ని పార్టికల్స్ ఉండాలండి? జస్ట్ 3 క్రిస్టల్స్లో ఆలోచించండి. ఎన్ని క్రిస్టల్స్ ఉంటే, ఎన్ని పార్టికల్స్ ఉంటే ఇది మొత్తాన్ని పింక్గా మార్చగలదు అది, అవునా కదా? తర్వాత నేను ఏం చేస్తానంటే ఒక 10 ml స్పూన్ తీసుకుంటా. ml ఒక 10 ml స్పూన్ తీసుకొని దీంట్లో 10 ml శాంపుల్ తీసుకొని ఇంకొక ఫ్రెష్ బీకర్లోకి ట్రాన్స్ఫర్ చేసి దాంట్లోకి ఒక 90 ml వాటర్ కూడా కలుపుతాను. ఓకే, సో ఐఎమ్ యాడింగ్ వాటర్ టు ఇట్. సో నౌ ఇట్ హ్యాస్ బికమ్ ఫ్రెష్ 100 ml ఆఫ్ పొటాషియం పర్మాంగనేట్. ఇప్పుడు నాకు ఒక డౌట్ ఏంటంటే ఇది కలర్ఫుల్గా ఉంటుందా ఉండదా? నేనైతే ఉంటుందని చెప్తాను. మీరేం చెప్తారు? ఉంటుందనే చెప్తారు. ఎందుకని చెప్తారు? దీంట్లో శాంపులే కదా కొంత తీసుకున్నాను, అంటే దీంట్లో కూడా పొటాషియం పర్మాంగనేట్ ఉంటుంది కదా, అంటే 90% ఆఫ్ పొటాషియం పర్మాంగనేట్ దట్ ఐ డిజాల్వ్డ్ ఐ లెఫ్ట్ ఇట్ ఆఫ్. ఓన్లీ 10% వుడ్ బీ ఇన్ దిస్ బికాస్ ఇది యూనిఫామ్గా డిస్ట్రిబ్యూట్ అయిపోతుంది. ఈ 10% ఎత్తి మళ్ళీ దీంట్లో కలిపితే ఇది కూడా పింక్గా మారుతుంది. కానీ ఇక్కడున్న పింక్ ఎక్కువ ఉంటుంది, ఇక్కడ తక్కువ ఉంటుంది. అది నిజమా కాదా? అవును కదా, ఎందుకంటే ఇక్కడ ఎక్కువ పార్టికల్స్ ఉన్నాయి కాబట్టి ఎక్కువ పింక్ ఉంటుంది, ఇక్కడ తక్కువ పార్టికల్స్ ఉన్నాయి కాబట్టి ఇక్కడ తక్కువ పింక్ ఉంటుంది. నేను మళ్ళీ ఏం చేస్తానంటే ద సేమ్ 10 ml స్పూన్ తీసుకొని ఇంకొక బీకర్లోకి ఒక 10 ml ట్రాన్స్ఫర్ చేసి ఏం చేస్తున్నా 10 ml ట్రాన్స్ఫర్ చేసి
దాంట్లో ఒక 90 ml వాటర్ కలుపుతాను. అంటే ఇది మళ్ళీ ఫ్రెష్గా 100 ml అయిపోయింది. సో 100 ml అయిందంటే నేను ఏం చేశాను ఇక్కడ, దీంట్లో ఈ స్పూన్లో ఉండి 10% దీంట్లోకి వచ్చాయి, మళ్ళీ ఆ స్పూన్లో ఇక్కడ ఈ బీకర్లో ఉన్న 10%లో నుంచి ఈ బీకర్లో ఉన్న పార్టికల్స్ నుంచి ఇంకో 10% ఆఫ్ ద పార్టికల్స్ తీసుకుని ఇక్కడికి వేసాను. సో వేసినప్పుడు ఏం జరిగిందంటే ఇది కూడా పింక్గా మారిపోయింది. కానీ మనం చూసినట్లయితే ఆ పింక్ అనేది తగ్గిపోతూ వస్తుంది. ఇట్లా నేను ఒక 8 times 9 times చేసినప్పటికీ కూడా నాకు లాస్ట్లో ఒక సొల్యూషన్ వస్తుంది కదా, ఇది కూడా పింక్గానే ఉంటుంది. కానీ పేల్ పింక్ ఉంటుంది. ఎట్లుంటుంది? ఇట్ విల్ బి పేల్ పింక్. ఓకే, సో నాకు దీన్ని బట్టి అర్థమైంది ఏంటంటే ఇంత చిన్న పార్టికల్స్ జస్ట్ 3 crystals డిజాల్వ్ చేస్తే ఇంత పింక్నెస్ అనేది ఉండింది, పింక్గా ఉన్నది. అట్లాంటిది నేను దీన్ని డైల్యూట్ చేస్తూ వెళ్ళే కొద్దీ, డైల్యూట్ అంటే ఏం లేదండి, డైల్యూట్ అంటే ఈ సొల్యూషన్ ఉంది కదా, సొల్యూషన్ అని ఎందుకని దీన్ని అంటామంటే 2 సబ్స్టెన్సెస్ మనం కలిపినప్పుడు అది సొల్యూషన్ ఫామ్ అవుతుంది. ఒకదాన్ని సొల్యూట్ అంటాము, ఒకదాన్ని సాల్వెంట్ అంటాం అనమాట. ఇక్కడ సాల్వెంట్ అనేది వాటర్, సొల్యూట్ అనేది పొటాషియం పర్మాంగనేట్. ఇప్పుడు నేను ఏం చేస్తున్నానంటే దాంట్లోకి వాటర్ యాడ్ చేసుకుంటూ వెళ్ళిపోతున్నాను కదా, దాన్నే డైల్యూషన్ అంటాం. సో ఈ డైల్యూషన్ జరిగినప్పుడు అది పేల్ పింక్ కలర్లోకి మారిపోతుంది. ఎందుకు మారిపోతుంది అంటే నెంబర్ ఆఫ్ పార్టికల్స్ అనేది దాంట్లో తగ్గిపోతున్నాయి. సో నెంబర్ ఆఫ్ పార్టికల్స్ తగ్గుతున్నప్పటికి కూడా ఈ కలర్ ఇస్ స్టిల్ ఎగ్జిస్టింగ్. సో దట్ సేస్ దాట్ there is still potassium permanganate present in this particular sample. అంటే అది ఎంత చిన్న పార్టికల్స్ ఊహించండి. ఈ 3 క్రిస్టల్స్ ఎక్కడ, దీన్ని 10 times ఇలా డైల్యూట్ చేస్తే వచ్చే సబ్స్టెన్స్ కూడా స్టిల్గా పింక్గా ఉండడం ఏంటి అంటే అది ఎంత చిన్న పార్టికల్స్ ఊహించండి. సో మనం చూసినట్లయితే, మనం ఆలోచించినట్లయితే మనం తీసుకున్నది 3 క్రిస్టల్స్. అంటే అప్పటికి కూడా ఈ 3 క్రిస్టల్ని మనం ఇన్నిసార్లు డైల్యూట్ చేసుకుంటూ వెళ్ళినా కూడా ఇట్ వాస్ స్టిల్ పేల్ పింక్. దట్ టెల్స్ us that this 3 crystals that we took has some millions of this particles of potassium permanganate in it. అవునా కాదా? అంతే కదా. సో ఈ సెషన్లో మనం ఏమేమి తెలుసుకున్నామంటే మ్యాటర్ ఏంటనేది ఆల్రెడీ ముందు మనం తెలుసుకున్నాము. ఈ మ్యాటర్ ఎలా తయారైందన్న విషయం తెలుసుకున్నాము. ఇది కంటిన్యూసా లేదంటే పార్టికల్ నేచర్ ఉంటుందా అనే విషయం కూడా మనం ఆలోచించాము. ఒక కన్క్లూషన్కి వచ్చాము, ఇది కంటిన్యూస్గా ఉండదు, పార్టికల్స్గానే ఉంటుంది. ఈ పార్టికల్స్ యొక్క సైజ్ ఎంత అనే విషయం కూడా మనం అనలైజ్ చేసాం. కరెక్ట్? థ్యాంక్ యూ.